동요 한 곡만 더 설명을 해드려 볼게요. 오빠 생각인데요. 4분의 3박자 왈츠곡이에요. 그러면 쿵짝짝 쿵짝짝 해서 그 음이 앞에 한 번 들어가는 거 생각을 하시고 C코드인데 원래 전주 부분을 거의 높은 음 멜로디에서 치고 노래할 때는 낮은 음 멜로디에서 치거든요. 근데 저는 전주곡으로 그냥 친 거기 때문에 멜로디를 다 높은 음으로 잡아서 친 거예요. 처음 C코드부터 설명을 드리면 C코드 두 마디 듬뿍듬뿍의 게이름이 도 미 솔 도예요. 그러면 코드의 근음 5번 줄이랑 여기 1플렛 2번 도 멜로디음을 같이 쳐서 5번 2번을 동시에 치는 거고 이거 멜로디를 칠 때 8분음표 길이만큼 쪼개서 치신다고 기억을 하시면 앞에 듬뿍이 2박자거든요. 그러면 4번을 쳐야 되겠죠. 8분음표로 쪼갠다면 그래서 5번 1번 동시에 치면서 3 2 3 3 2 3 그럼 4번이 되죠. 그리고 북은 미 1번 3번 멜로디음 1번 3번 그러니까 음 부 5 2 동시 3 2 3 1 3 그 다음에 솔 도는 3끼로 3플렛 1번줄 늘어주면 솔이죠. 이것도 마찬가지로 한마디 시작은 멜로디음 1번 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 도는 8플렛 1번줄 1번 3번 연결하면 오 미 솔 도 그 다음에 F F는 5플렛 1,2,3번 6플렛 2번줄 잡아서 라 도에요. 듬뿍에 라 도 소 이렇게 하는데 나는 5번,1번 여기 근음을 라로 해서 5번줄을 해서 여기 1번이 라죠. 그러니까 5번,1번 동시 라 사 미 사 도 도는 여기 8플렛 1번줄 도 이렇게 라 도 그 다음에 솔은 C코드 3끼로 여기 솔을 눌러서 솔 이렇게 하면 첫줄이 다 되는거 듬뿍듬뿍 듬뿍 까지 다 된건데 이거를 저같은 경우는 여기 멜로디 칠때 근음이랑 동시에 치고 3,2,3 이렇게 채워줬잖아요. 3,2,3 근데 약간 좀 묵직한 소리로 원하시면 4번,3번으로 하셔도 돼요. 6번만 쳐주면 되는거죠. 와요. 치니까 이렇게 치워도 되고 3번,2번은 이렇게 본인이 더 듣기 좋은 소리로 치시면 돼요. 이제 두번째 줄에 노,4,4,4,4 여기는 F 라,도,라 네요. F로 그러면 5번,1번 3,2,3 아 3,2 한 박자씩이니까 라 3 도 떼고 이렇게 나 나 나 나 5,1 동,3 1,3 1,3 1,3 라,도,라 다시 이제 C코드 솔, 미 세 끼를 여기 솔 잡고 미 세 끼를 떼면 미죠. 그러니까 3,2,3 떼고 1,3 미 네 면 G코드 네를 쳐야 되니까 여기 이제 네를 누르는 G코드를 잡고 6번,2번 그는 3,2,3 이것도 마찬가지로 4,2,3 4,3,4,3 4,3,4,3으로 치셔도 되고 그리고 이제 한 마디 G코드가 더 있는데 거기는 이제 그 다음 C코드로 넘어가는 중간이라 G에서 C로 넘어갈 때는 솔, 라,C에서 베이스러닝을 넣었어요 그러면 6번 줄 솔, 라, 라,C 솔, 라,C 솔, 라,C 그럼 두번째 줄 연결을 하면 도, 미, 솔, 도, 라,C 그리고 세번째 줄 도, 미, 솔, 도, 라, 도, 솔 여기는 이제 첫 마디랑 똑같네요 처음 네 마디랑 똑같으니까 넘어가고 도, 미, 솔, 도, 라,C 도, 도, 솔 그리고 그 다음에 수업에서 올 때는 라, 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 솔, 렘, 레, 도 내 F 코드에 여기도 마찬가지로 5번 1번 치고 라 F니까 솔은 여기 8프레스 2번 줄이에요 5번, 1번 3, 2, 3, 2, 4 여기 2, 4 치면 되죠 라, 소, 올 그 다음에 레는 다시 G코드 레 를 눌러주고 6이 동시 레, 미, 레 다시 레, 미, 레 그 다음에 도 C코드 도, 오, 도, 사 한 번 치고 그런 다음에 그 다음이 F코드로 넘어가요 우리 오빠 말타고 할 때 F로 넘어가니까 C에서 F로 넘어갈 때는 베이스라닝을 도, 레, 미 해서 숲에서 울제 도, 레, 미 5번줄 여기 도, 레, 4번줄 얘들어는 미죠 그 줄을 연결해 숲에서 울제 연결해보면 라, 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 술 G코드 레, 미, 레, 도, 도, 레, 미 그리고 우리 오빠 말타고 거기에 F로 그리고 우리 오빠 말타고 거기에 F로 라, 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 라 두 번 반복하면 되네요 두 번 반복하면 되네요 그 다음에 C코드 소울, 미, 솔 깨를 쏠르고 5번, 1번 4, 2, 3, 미 떼면 미 4, 2, 3, 1, 3, 3 일렴, 솔 그 다음에 서울 가시면 하면 거기서 C코드 미 미 미 솔 미 이네요. 그러면 C에서 5번, 1번. 1번추랑 같이 미니까 멜로디 미 다 똑같아요. 여기는 3 2 3 곡으로 쳐서 오니까 3 2 3 1 3 미 미 다시 또 가시면 할 때 미 솔 미 5번, 1번. 3기로 솔 잡고 미 3 1 3 1 1 3 여기도 B. 그 다음에 레는 G코드. 레 를 누르고 6이 동시 3 2 3 2 3 그리고 여기도 마찬가지로 G에서 C로 가는 거 솔라시 여기도 베이스를 넣어졌는데요. 솔라시 그 줄 연결하면 서울 가시면 미 미 미 솔 미 레 솔라시 그리고 B단 구무도 4가 찌고 거기가 미 미 미 레 도 그러면 5번, 1번 마찬가지로 3 2 3 미 미 미 레 도 5 1 동시 3 4 2 3 2 3 여기 도 그런 다음에 에이 마이너 랄라 도 여기는 라니가 에이 마이너 잡으면 그는 5번이랑 3번 줄이 라죠. 여기 라가 눌리니까 라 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 저희는 A-M랑 C코드로 했어요. 코드를 2개를 넣었는데 여기 5번 3번, 라, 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 5번 3번, 4번, 3번 4번, 라, 라 하고 도는 C코드로 해서 5, 2, 3, 이렇게 도, 그 다음에 솔은 G코드 G로 하셔도 되고 G7로 하셔도 되는데 어차피 멜로 칠 때는 6번, 3번 치니까 6, 3, 동, 4, 3, 4, 4, 4 이렇게 채웠고 고주를 연결해보면 B단구도 사가지고 여기를 C코드 미, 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 네 누르고 도, A마늘에서 5번, 3번 5, 3, 동, 4, 3, 4, 라, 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 도는 C코드 5번, 2번 SOL 6, 3, 동, 10, 4, 3, 4, 3, 4, 3 이렇게 맨 마지막 5, 신, 다, 니, 다가 C코드 SOL, DO, MI 가 5번, 3번 멜로디 여기 3번줄이랑 그는 5번에서 손 도는 도는 2번, 2번, 3번 미는 1번줄 2, 3, 1, 4 그 다음에 G코드 레 3플래시 2번줄 잡고 6, 2, 동시 3, 2, 3, 솔 1, 3, 솔을 3끼로 누르고 솔, 마지막 도 5, 2, 동시 이렇게 연결하시면 돼요 제가 치는 스타일이 거의 비슷해요 중간에 멜로디음을 채워주는데 코드 구성음에서 채워주시면 되고 보통 3번, 2번, 4번 중간음으로 8분음표만큼 쪼개서 치신다고 생각하시면 돼요 그러니까 한 박자에는 두 번을 쳐야 되겠죠 그리고 2분음표는 4번을 들어가는 거 4번 치는 거 그것만 기억을 하시면 되는데 그리고 첫 박자의 그음음하고 그 멜로디음을 같이 친다는 거 그것 기억을 하시면 돼요 연습 처음에는 좀 어색하시더라도 연습 많이 하시면 금방 하실 거 같아요 여기서 여기 이제 베이스 라인 들어가는 게 G코드에서 C코드에 들어갈 때 솔라시 C에서 F코드에 들어갈 때 도레미 들어가는 거 그것만 기억을 하시면 되겠네요 감사합니다 감사합니다